హాయ్ ఫ్రెండ్స్, నమస్తే. ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా చాలా బాగున్నా అండి. Welcome to my channel Sai Yadav. మరోసారి మీకు వినాయక చవితి శుభాకాంక్షలు. ఈరోజు వచ్చి మా సంఘంలో, శ్రీకృష్ణ యాదవ్ సంఘంలో గణేశుని యొక్క పూజ, యజ్ఞము, అన్న ప్రసాద వితరణ, ఇన్ని కార్యక్రమాలు చేయడం జరిగింది. అయితే శ్రీకృష్ణ యాదవ సంఘం అధ్యక్షులు శ్రీహరి యాదవ్, సెక్రటరీ దొంతుల నారాయణ అందరూ కలిసి, మెంబర్సు సభ్యులు అందరూ కలిసి కూడా మంచిగా ఈ యొక్క కార్యక్రమాన్ని విజయవంతం చేయడం జరిగింది. చూడండి, మా సంఘంలో గణపతి. అయితే మేము ప్రతి సంవత్సరం గణపతి యొక్క కూర్చోబెట్టిన తర్వాత అన్న ప్రసాద వితరణ యజ్ఞము కంపల్సరీ చేస్తాం. యజ్ఞం ద్వారా ఎన్నో లాభాలు, ఎన్నో మంచి జరిగే విషయాలు ఉన్నాయి. మన పూర్వీకులు, మన ఋషులు చెప్పారు. అందుకోసం మేము ప్రతి సంవత్సరం కూడా యజ్ఞాన్ని మా సంఘం సభ్యులు, మెంబర్స్, అధ్యక్షులు, సెక్రటరీ అందరూ కలిసి నిర్వహించడం జరుగుతుంది. అదేవిధంగా యజ్ఞం అయిన తర్వాత అన్నప్రసాద వితరణ కూడా ప్రతి సంవత్సరం చేస్తాం. అదేవిధంగా కూడా ఈ సంవత్సరం కూడా చేయడం జరిగింది. ఈ యజ్ఞ కార్యక్రమంలో 4 జంటలు పాల్గొన్నాయి. అందులో మేము కూడా ఉన్నాం. అది మా సుకృతం అండి. భగవంతుడు మాకు ప్రసాదంగా ఛాన్స్ ఇవ్వడం జరిగింది. అందుకని మేము కూడా అందులో ఆ కార్యక్రమంలో పాల్గొని మేము కూడా మంచిగా ఆనందంగా సంతోషంగా మాకు అనిపించింది. చూడండి మా వీడియో చూడండి. ఇక్కడ పంతులు గారు యజ్ఞానికి కావాల్సిన అక్కడ అన్నీ కూడా రెడీ చేస్తున్నాడు. చాలా చాలా బాగుంటుంది వీడియో. లాస్ట్ వరకు చూడండి, చాలా మంచిగా ఉంటుంది. మొత్తం వీడియోని చూడండి. Okay friends. ఆ దీపానికి కూడా పసుపు కుంకుమ అద్దండి. మంగళహారతి. హరి ఓం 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 ఓంకారరూపగ్రహమితి సపరం యత్స్వరూపం తురీయం త్రైగుణ్యాతీత నీలం కలయతి మనసస్తేజ సింధూరం. ఓం లక్ష్మీనారాయణాభ్యాం నమః. ఓం ఉమామహేశ్వరాభ్యాం నమః. ఓం సచీపురంధరాభ్యాం నమః. ఓం అరుంధదేవశిష్టాభ్యాం నమః. ఓం సీతారామాభ్యాం నమః. ఓం కులదేవతాభ్యాం నమః. మీ ఇంటి దేవుడికి నమస్కారం చేసుకోండి. ఓం ఇష్టదేవతాభ్యాం నమః. మాతాపితృభ్యో నమః. మీ తల్లిదండ్రులకు కూడా నమస్కారం చేసుకోండి. అస్మద్గురుభ్యో అఖండ సరస్వతి సంపూర్ణ అనుగ్రహత సిద్ధాంతం మమ ఇహ జన్మని పూర్వజన్మని జన్మ జన్మాంతరేషు కాయిక వాచిక మానసిక భూతానాం జ్ఞాత వృతానాం అజ్ఞాత ఘృతానాం. ఇక్కడ గణపతి వెనుక సైడు నవగ్రహ పూజ చేయడం జరుగుతుంది. అన్ని 4 జంటలు కూడా నవగ్రహ పూజ యొక్క చేయడం జరుగుతుంది. అదే అక్కడ బ్యాక్ సైడ్ కార్యక్రమం ఉందండి. అందుకే అందరూ కూడా అక్కడ వెనుకకు వెళ్ళారు. అందరు కూడా నవగ్రహాలకు పసుపు కుంకుమ వేసి అక్షంతాలు వేసి మొక్కడం జరిగింది. त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मे सत्यं वच्मे त्वं माम् अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवाञ्छानं शिष्यं अवपश्चात्तातो अवपुरस्तातो अवदक्षिणातातो अवधरतातो सर्वत्र मां पाहि पाहि समन्ताः त्वं वाग्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं బ్రహ్మమయ ఆలోచించేసేయండి. త్వం ఆనందమయస్త్వం ఒకసారి త్వం ఆనందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానంద తద్వితీయోసి త్వం ప్రత్యక్ష బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోసి సర్వం జగదిదం త్వత్తో ఛాయతే సర్వం జగదిదం త్వత్తస్తిష్ఠతి సర్వం జగదిదం తైలమిష్యతి త్వం భూమిరాపో నలో నిలో నభః త్వం చత్వారి వా ఆత్పదాని త్వం గుణాత్రయాతీతః. నమస్కారం చేసుకోండి. త్వం అవాత్రయాతీతః త్వం దేహాత్రయాతీతః త్వం కాలాత్రయాతీతః ధారాస్తస్మిత్యం త్వం శక్తిత్రయాతీతః త్వం యోగినో ధ్యాయంతి నిత్యం త్వం అగ్నిస్తం త్వం బ్రహ్మాస్తం రుద్రస్తం ఇంద్రస్తం వాయుస్తం సూర్యస్తం. ఇప్పటి కాదు, పురాతన కాలం తీర్థశకము పూర్వకాలం నుంచి శ్రీకృష్ణ యాదవ్ కందీర శ్రీకృష్ణ యాదవ్ ఈడే దంపతులు ఎప్పుడు చేస్తూనే ఉంటారు. అంటున్నా కదా అమ్మాయి కోటి అక్షత వేసినాక ముందు పూలేదు అలా పాదాలకి తలంలో కాదు అన్ని మర్చిపోయారు మీరు. ఓం గణేశాయ నమః పాదం పూజయామి, ఏకదంతాయ నమః గుల్పం పూజయామి, శూర్పకర్ణాయ నమః ధాన్యం పూజయామి, విఘ్నరాజాయ నమః జంగై పూజయామి, అంకువానాయ నమః ఉరం పూజయామి, హేంబరాయ నమః కంఠిం పూజయామి, లంబోదరాయ ఉదరం పూజయామి, కరుణాదాయ నమః నాభిం పూజయామి, గణేశాయ నమః శిరం పూజయామి, సర్వేశ్వరాయ నమః సర్వాంగాని పూజయామి. మహాదేవాయ నమః, ఓం సర్వజ్ఞాయ నమః, ఓం చంద్రాననాయ నమః, ఓం మహేశ్వరాయ నమః, ఓం గణపతాయ నమః, ఓం గణపతియాయ నమః, ఓం శివవాహనాయ నమః, ఓం వీరభద్రాయ నమః, ఓం ఏకదంతాయ నమః, ఓం వక్రతుండాయ నమః, ఓం లంబోదరాయ నమః, ఓం భూపేంద్రాయ నమః, ఓం గోపాయ నమః, ఓం దేవప్రియాయ నమః, ఓం దేవాయ నమః, ఓం మంత్రదేవాయ నమః, ఓం శ్రీతరాయ నమః, ఓం మంత్రదేవాయ నమః, ఓం నారాయణరాయ నమః, ఓం శ్రీతరాయ నమః, ఓం అభ్యాయ నమః, ఓం శివాయ నమః, ఓం లోకాయ నమః, ఓం శివసుతాయ నమః, ఓం పార్వతీతనాయ నమః, ఓం గౌరీపుత్రాయ నమః, ఓం శ్రీకరముఖ విలసిన శ్రీకృష్ణమూర్తి కృష్ణమూర్తి జై గురు ముహారతి. మూరతి గైకొనుము హారతి శ్రీకరముగ విలసిన శ్రీకృష్ణ మూరతి విష్ణు రూప శ్రీకరముగ విలసిన శ్రీకృష్ణ మూరతి రామా రామా హిందూరుమున విలసిన దేవా రామా హిందూరుమున విలసిన దేవా నివే గోపారామము రామును శీలా నివే గోపారామము రామును శీలా శ్రీకరముగ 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 విలసిన శ్రీకృష్ణ మూరతి కృష్ణ మూరతి रक्ष रक्ष गणाधिपा नमस्कारं प्रार्थनापूर्वक नमस्कारं समर्पयामि। श्री कृष्ण यादव गणेश महाराज की विलसिन श्री विष्णु मूर्ति श्रीकरमुख विलसिन श्री कृष्ण मूर्ति कृष्ण मूर्ति हारति कृष्ण मूर्ति हारति श्रीकरमुख विलसिन श्री विष्णु मूर्ति विष्णु रूपमे నీదు ప్రణవ రూపం శ్రీకరముఖ విలసిన శ్రీ కృష్ణ మూర్తి శ్రీకరమూర్తి శ్రీకరముఖ విలసిన శ్రీ విష్ణు మూర్తి పెంచితివి పార్థుని రథమందుండును పెంచితివి పార్థుని రథమందును అలా పాండుపుత్రులన్ కాపాడినావటం పాండుపుత్రులన్ కాపాడినావటం శ్రీకరముఖ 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 శ్రీ కృష్ణ మూర్తి కృష్ణ మూర్తి గైకొనుము హారతి కృష్ణ మూర్తి గైకొనుము హారతి శ్రీకరముఖ విలసిన శ్రీ కృష్ణ శ్రీకరముఖ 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 విలసిన శ్రీ కృష్ణ మూర్తి శ్రీకరముఖ విలసిన శ్రీ కృష్ణ మూర్తి కృష్ణ మూర్తి గైకొనుము హారతి కృష్ణ మూర్తి గైకొనుము హారతి శ్రీకరముఖ విలసిన శ్రీ కృష్ణ మూర్తి రామా మూర్తి కృష్ణ మూర్తి గైకొనుము హారతి కృష్ణ మూర్తి గైకొనుము అయితే దేవతా పూజలు కట్టినప్పుడు ఎన్నికలు పూజలు కట్టాలి ఎన్నికలు ओम ध्रुवादि विष्णु पद्माश ग्रीवो वीरुदैशमः तेभ्यो नमोऽधिपतिभ्यो नमः नक्षत्रेभ्यो नमः शुभ्यो नमः येभ्योऽस्त्योऽस्मान् दिष्टिं जम्बयन्तस्तम्भो जम्बयदद्वः ओम ऊर्ध्वादि बृहस्पतिरधिपति वर्षमिषमः तेभ्यो नमोऽधिपतिभ्यो नमः नक्षत्रेभ्यो नमः शुभ्यो नमः येभ्योऽस्त्योऽस्मान् దిష్టిం జంబయంతుస్తస్తంభో జంబేదద్వః. అందరూ కూడా నమస్కారం చేసుకోండి, చెప్పండి. हे ईश्वर दयानिधे भवतु कृपया अनेन जप उपासनादि कर्मणा धर्म अर्थ काम मोक्षाणां सिद्ध सिद्धि శాంతి శాంతి. రెండు అగరబత్తులు తీసుకొని నీటిలో ముంచి దీపం వెలిగించి మధ్యలో ఆరతి కర్పూరం వెలిగించండి. అగ్ని ప్రతిష్ఠ చేయండి. నీళ్ళ ముంచమ్మా, నీళ్ళ ముంచు. వెలిగించు. ఓం భూర్భువస్వః భూర్భువస్సద్దుర్గభూర్భువస్సద్దుర్గభూర్భువస్సద్దుర్గ తస్యోస్తే భూదేశిని పుష్టే యజ్ఞ స్వాగ్నివిరాజితే నిష్ఠాభూతే సర్వం శ్రీరా నయం చాస్మిన్ సురస్తే అత్యుత్తరస్మిన్ విశ్వే దేవ యజమానస్తసి ఘటా పుష్టాగ్నిం ప్రతిష్టాప్యః. దోశలు పట్టుకోండి, దోశలు పట్టుకోండి. ఓం ప్రాణముఖ అగ్నే సుప్రసన్నో భవ ఇదప్తజిత్వాయాః దుర్గృహాణ. మూడు సమితలు తీసుకోండి. ఒక్కొక్క సమిద స్వాహ అన్నప్పుడు పెట్టండి. మూడు మూడు ఉన్నాయా సమిదలు? అదే నీళ్ళ ముంచుకోండి స్వాహ అన్నప్పుడు ఒక్కొక్కటి పెట్టండి. నీళ్ళ ముంచుండ్రి స్వాహ అన్నప్పుడల్లా. ఓం ఇదమగ్ని అగ్ని మీద పెట్టండి. ఇదమగ్నే జాత వేదసే ఇదన్న మమ ఆత్మా జాత వేదసే నేత్రస్య వర్ధస్య చేతావర్ధయ జాస్మా ప్రజా శుభ్ర బ్రహ్మోదదే నాన్నాదీన సమేదయ స్వాహ. ఇదమగ్నే జాత వేదసే ఇదన్న మమ. ఎవరి చుట్టూ వాళ్ళు నీళ్ళు అరగించుకుంటాము. ఓం స్వాహ ఓం మణిమదేన స్వాహ ఓం సరస్వదేన స్వాహ. గంధర్వ ఓం ధ్రువాది విష్ణు పరమాశ గ్రీవో వీరుదై శుభః తేభ్యో నమో దిపదిభ్యో నమః నక్షత్రేభ్యో నమః వైషుభ్యో నమః ఏభ్యోస్త్యోస్మాన్ దిష్టం జంబయం దుష్టస్తంభో జంబయదత్మః. ఓం ఊర్ధ్వాది బృహస్పతిరధిపతి వర్షమిషమః తేభ్యో నమోధిపతిభ్యో నమః నక్షత్రేభ్యో నమః వైషుభ్యో నమః ఏభ్యోస్త్యోస్మాన్ దిష్టం జంబయం దుష్టస్తంభో జంబయదత్మః. అందరూ కూడా నమస్కారం చేసుకోండి. కృపయా అనేన జప ఉపాసనాది కర్మణ ధర్మ అర్థ కామ మోక్షాణం సిద్ధ సిద్ధి హరే ఓం నమః శంకరాయ చ నమో. మమ భవ సుముఖో భవ సుప్రసన్నో భవ ఇదప్తజపాయాః దుర్గృహాణ. మూడు సమితలు తీసుకోండి. అది నెయ్యి ఒక్కొక్క దివ్య గంధర్వ కేతపు కేతన్న పునాదు వాచస్పతిర్వాచన్న స్వదతు. ఆడవాళ్ళు హవనం పొడి. అమ్మ వింటుండ్రా నా మాట? అమ్మలు హవనం పొడి. అమ్మ హవనం పొడి ఇస్తారా? వాసన ఇచ్చి గిన్నె మీద పెట్టుకో, కొబ్బరికాయ పక్క పెట్టి కొబ్బరికాయ పనిలేదు. నేను స్వాహ అన్నప్పుడల్లా అమ్మ స్వాహ అనక ముందు లేదు, అన్న తర్వాత ఏది ఓ లక్ష్మి నన్ను చూసుడు కానీ నన్ను చూడు, ఆయన చూసుడు మారి అప్పటికి రాత్రి ఇప్పుడు వస్తాయి. స్వాహ అన్నప్పుడు ఇలా 3 వేలతో కొద్ది కొద్ది ఆవున పొడియాల అన్నీ సుక్కేస్తుంటారు. సుక్క సుక్కేది లేకుంటే హరిత ఎవరి సామాజిక నన్ను చూస్తారు. మైక్ అయితే పెద్ద అమ్మా 3000. ఓం ఇంద్రాయ స్వాహ. ఇంద్రాయ ఏతన్నమః ప్రజాపతే స్వాహా ఇదం ప్రజాపతే ఏతన్నమః భూరగ్నే స్వాహా ఇదమగ్నే ఏతన్నమః భువర్వాయువే స్వాహా ఇదం వాయవే ఏతన్నమః స్వరాదిత్యాయ స్వాహా ప్రాణాపానవాణభ్య స్వాహా స్వాహా రండి రండి ఇంట్లోకి బయటకు వెళ్ళి అందరూ. ఓం భూర్భువ స్వహ తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహా. ఆయన కొడుకుల కోసం అంటే పోయిండు పెద్ద మనిషి దాడి దాడి ఎత్తాడు అందరినీ. నిన్న చెప్పిన అయ్యాడు లెక్కన శ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం శ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం శ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. వాసు వాహన వయాల సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం శ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం విషమానే స్వాహా. ఓం హ్రీం హ్రీం క్లీం క్లం గణపతే వరవర్ధ సర్వజనం మే విషమానే విషమానే స్వాహా. ఓం శ్రీం హ్రీం క్లీం క్లం గణపతయే వరవరద సర్వజనం మే విషమానయ విషమానయ స్వాహా. ఇదం మహాగణాధిపతయే ఇదం నమః. కొట్టు కొబ్బరికాయ. మొత్తం ఇట్లా ఉగ్ర రూపంలో ఉన్నారు. శాంతాకారం భుజగశయనం అన్నారు నాయన. వచ్చింది శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం. చెప్తున్నదా? మూడు స్వాహా ఒక గుడికాయ నిలబెట్టుంది. మూడు స్వాహా. వీణపానీత విద్మహే బ్రహ్మపత్నీత ధీమహి తన్నో వాణి ప్రచోదయాత్ స్వాహా. స్వాహా. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ స్వాహా. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. హంసాయ విద్మహే పరమహంసాయ ధీమహి తన్నో హంస ప్రచోదయాత్ స్వాహా. గురుదేవాయ విద్మహే పరబ్రహ్మణే ధీమహి తన్నో గురు ప్రచోదయాత్ స్వాహా. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దత్త ప్రచోదయాత్ స్వాహా. గ్రామదేవతాయ విద్మహే మహాదేవ్యై ధీమహి తన్నో కోటమైసమ్మ దేవతా ప్రచోదయాత్ స్వాహా. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంత ప్రచోదయాత్ స్వాహా. మహాదేవ్యై ధీమహి తన్నో బంగారమైసమ్మ దేవతా ప్రచోదయాత్ స్వాహా. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి స్వాహా. గట్టిగా వేయండి. స్వాహా. ఇంటలేరు మీరు. ఇదం వాస్తు పురుషాయ ఓం వాస్తో అశ్వతే ప్రతి జానిహ్యస్మాంత్యా వేషో అనమీవో భవానః యత్పామహే తన్నో ద్విషస్వంసన ఏదిద్దుపదేశం చతుష్పదే స్వాహా. ఇదం వాస్తు పురుషాయ ఇదం నమః. ఇప్పుడు నెయ్యి తీసుకోండి మళ్ళా. ఏమా ఏవి రాజు నెయ్యి తీసుకోండి. అవనం ఓం ఆకాశాయ నమః స్వాహా. ఆకాశాయ ఇదం నమః. ఓం పృథ్వీదేవతాయ నమః స్వాహా. పృథివ్యై ఇదం నమః. ఓం అభయంకరాయ నమః స్వాహా. అభయంకరాయ ఇదం నమః. ఓం క్షేత్రపాలకాయ నమః స్వాహా. క్షేత్రపాలక దేవతాయ ఇదం నమః. ఇది హోమ సంపూర్ణ కొబ్బరికాయ కొట్టు బాబు. అలా నేను తీసుకున్నాను. ఆ తమలపాకులు అమ్మలకి ఇచ్చేయండి. ఎన్ని ఉంటాను ఇచ్చేది తమలపాకు. అమ్మ అయిపోయినాక ఏంటి అవి అయిపోయినాక కావు నమ్మడు సరేనా? శ్రీంకారాసన గర్భితం సోంకి నెయ్యి తీసుకోలే. సోంకీలకం కదా నెయ్యి లేదు స్వామితో. ఇంకా బిరువులో పెడతాం ఏం చేసుకుంటాం? నమస్తే నమస్తే మహామహాశక్తి మహామహాగుప్తే. కోవెలలో వెలసిన మా కోట మైసమ్మ, కోవెలలో వెలసిన కోట. ఓం సోమాయ స్వాహ. ఓం ఇంద్రాయ స్వాహ. ఓం ఇంద్రాయ స్వాహ. ఓం ప్రజాపతి స్వాహ. ఓం భూరగ్ని స్వాహ. ఓం భవర్వాయువే స్వాహ. ఓం స్వరాదిత్యాయ స్వాహ. సంపూర్ణాసిద్ధ్యర్థం. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. రండి రండి ఇంట్లోకి బయటకు వెళ్ళి అందరూ. యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం ఎందుకంటే నాలుగు దిక్కులు వేస్తుంది కదా, అగ్ని బాగా కలిస్తుంది. ఓ చుక్కే కాదు స్వాహను నాలుగు దిక్కులు ఒక దిక్కు ఎత్తే ఎంతో వచ్చినాయి కాదు, నాలుగురు కాబట్టి అగ్ని జ్వలిస్తే నువ్వు అటు పోతా నువ్వు ఇటు పోతా. ఏమండి కాబట్టి ఎందుకంటే గాలి కూడా నాలుగు దిక్కులకి వస్తాయి, అగ్ని జ్వలిస్తుంది. వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ స్వాహ. ఇదమగ్నయే సవిత్రే ఇదం నమః. అండి దయచేయండి. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం వశమానే వశమానయ స్వాహ. ఓం శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఓం శ్రీం హ్రీం క్లీం గ్లం గణపతయే వరవరదే సర్వజనన్యే వశమానే వశమానయ స్వాహ. ఇదం మహాగణాధిపతయే ఇదం నమః. కొట్టు కొబ్బరికాయ. మొత్తం ఇట్లా ఉగ్ర రూపంలో ఉన్నారు. ఇంకా మూడు మూడు ఇచ్చేసి మూడు. ఆడ. वासुदेवाय धीमहि तन्नो विष्णु प्रचोदय स्वाहा। परमहंसाय धीमहि तन्नो हंस प्रचोदय स्वाहा। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा। देवताय विद्महे महादेव्यै धीमहि तन्नो कोटमैसम्म देवता प्रचोदय स्वाहा। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा। देशो अहमेवो भवानः यत्तामहे वैतन्नो जिहस्वन्तरे एतद्दुपदेशं चतुष्पदे स्वाहा। वास्तुपुरुषाय इदं ओम वास्तुस्पदे सानिध्यस्मान् च देशो अहमेवो भवानः यत्तामहे वैतन्नो जिहस्वन्तरे एतद्दुपदेशं चतुष्पदे स्वाहा। स्वाहा ओम वास्तुस्पदे प्रति ध्यानिष्यस्मान् च वेशो अनमीवो भवानः यत्तामहे वैतन्नो जिहस्वंसने एतद्दुपदेशं चतुष्पदे स्वाहा। ఇదం వాస్తుపురుషాయ ఇదం మమ. నెయ్యి తీసుకోండి, మళ్ళా ఏమా ఇల్లు రాదు. నెయ్యి తీసుకోండి, అవనం పొడి తీసుకోండి, మీద పెట్టుకోవాలి. మీద మీద పెట్టుకుంటే మంచి కంపెనీ రావాల. పొగ పారితే ఏదన్నా ఉంటే పోతుంది. ఓం శమద్భిరగ్నివిస్కరచ్చన్నస్తపక్షూర్యహాశం వాతో వాస్తరపాపస్త్రిధా స్వాహా. ఓం రావత్యం రావు ధ్యానం ప్రవచ్చామి చక్షుపీడోపశాంతయే స్వాహా. అర్ధకాయం మహావీరం చంద్రాదిత్య విమర్దనం సింహికా గర్భ సంభూతం తం రాహుం ప్రణమామ్యహం స్వాహా. కేతు పూజంతకారి కేతు ధ్యానం ప్రవచ్చామి మోక్ష జ్ఞాన పీడోపశాంతయే స్వాహా. ఓం ఫలాశపుష్ప సంకాశం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరం తం కేతుం ప్రణమామ్యహం స్వాహా. ఆదిత్యాయ సోమాయ అనంత మధురాపురే అనంగ రేఖే అనంగ వేగిని సర్వ సంక్షోభణ చక్రస్వామిని నమ స్వాహా. దుఃఖ యోగిని అనంగ కుసుమే అనంగ వేగిని అనంగ కుసుమే అనంగ మేఘలే అనగ వేదులే అనగాంత్రే అనగ యోగిని అనగ వేగిని అనగాంత్రే అనగబాణి సర్వ సంక్షోభ చక్రస్వామినే నమ స్వాహా. గుప్త యోగిని సర్వ సంక్షోభిని సర్వ విద్రావిణి సర్వాకర్షిణి లాద్రి సర్వమోహిని సర్వనందిని సర్వశంకరి సర్వరంజని సర్వోత్తమ సర్వస్వరూపిణే నమ స్వాహా. ఓం సర్వ సౌభాగ్య చక్రస్వామిని సర్వ త్రిపుర సుందరి సర్వమంత్రమయి సర్వదాక్షరి సర్వ సౌభాగ్య చక్రస్వామి అతిరాశ్రీ యోగినే నమ స్వాహా. ఓం సర్వసిద్ధ ప్రదే సర్వప్రియంకరి సర్వమంగళాకారిణి సర్వకామోదయ సర్వ దుఃఖ విమోచని సర్వముచ్చు నివారిణి సర్వ విఘ్నాగాని సర్వాంగ సుందరి సర్వ సౌభాగ్య చక్రస్వామినే నమ స్వాహా. సాంప్రదాయ యోగిని కులంతర యోగిని సర్వజ్ఞే సర్వశక్తే సర్వైశ్వర్య ప్రదాయిని సర్వజ్ఞాని సర్వవ్యాధి నివాస సర్వద్వాసరూపే సర్వపాపహరే సర్వనందామ సర్వరక్షణ సర్వరక్షణ చక్రస్వామి నిర్భయోగినే నమ స్వాహా. అరుణే జైని సర్వేశ్వరి కౌలిని సర్వరోగ చక్రస్వామి అతిరహస్య యోగిని నమ ఓమ సంపూర్ణతా సిద్ధ్యర్థం. అప్పుడు బెల్లం పెట్టి ఆ గుడిక కూడా బెల్లం పెట్టి ఓం జయశకరమనో శరీరం మిత్రాన్నో కొంచెం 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 పెట్టు అందరికీ కావాలి. రామానాం సమర్థయిత్రే సర్వాన్ కామాన్ వర్ధయ స్వాహా. బలి ఇంకా పూజ కాలే కదా, ఏం కాదు. ఇదమగ్నియే శిష్టకృతయే ఇదన్నమా ఇది హోమ సంపూర్ణతా సిద్ధ్యర్థము. అందరు ఎవరి జాలాలు నిలబడండి, ఆ మ్యాట్ తీసేయండి. సాపనండి తీసేది ఒక్కదు పుస్తకం మ్యాట్ పక్క పెట్టేసేదాన్ని. ఓ గొల్లబామ వినాయక వినాయక మంగళదాయక వినాయక వినాయక మంగళదాయక వినాయక వినాయక మంగళదాయక. వెలసిన కోటమైసమ్మ కోవెలలో వెలుగైన కోటమైసమ్మ కోవెలలో వెలిసిన కోటమైసమ్మ కోటకొండ గడిలో వెలసిన కోటమైసమ్మ కోవెలలో వెలసిన మా కోటమైసమ్మ కోవెలలో వెలసిన కోటమైసమ్మ ఓ జగదంబ మాతా కీ లక్ష్మణ మానస మందిరా హరికౌస్తుభాభరణ మందరా త్రిపురంధరాధరిందుధర్మో కుందకేశవ మందరా మంగళం మధుసూదన మంగళం గుండరేకాక్ష మంగళం గుండధర శ్రేయస్కాంతాయ కళ్యాణి శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం మంగళాశాసన పురోర్మదాచార్య పురోగమై సర్వైక్ష ఆచార్య సత్కృతాయాస్తు సార్వభౌమాయ మంగళం. విఘ్నేశ్వర భగవానికి గజానన భగవానికి గోపాలకృష్ణ భగవాన్. ధర్మాన్ ద్రవిడాని చాని దాని ప్రశ్యంతి చంద్రేకరే పాపోహం పాప ధర్మాన్ పాపాత్ మా పాప సంభవ రాహిమాం కృపయా దేవా శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వర ప్రకృష్ట పాప నాశాయ ప్రకృష్టావరసిద్ధే ప్రదక్షిణం కరోమీశ్వర ప్రసీద పురుషోత్తమ ఆత్మరక్ష నమస్కారాం ప్రార్థనా పూర్వక నమస్కారాన్ సమర్పయామి ఫలం సమర్పయామి. ప్రదక్షిణ చేసి మీ యొక్క స్థానాల్లో మీరు ఆగండి. శ్రీ వరసిద్ధి వినాయక స్వామి దేవతాభ్యో నమః. సర్వం శ్రీ మహిమాం కృపయా దేవా శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వర ప్రకృష్ట పాప నాశాయ ప్రకృష్టావరసిద్ధే ప్రదక్షిణం కరోమీశ్వర ప్రసీద పురుషోత్తమ ఆత్మరక్షణ ప్రార్థనా పూర్వక నమస్కారాన్ సమర్పయామి ఫలం సమర్పయామి. ప్రదక్షిణ చేసి మీ యొక్క స్థానాల్లో మీరు ఆగండి. Just పట్టుకోమని చాలా.